7년 동안 연애하면서 이런저런 일들이 많았는데, 그래도 우리가 오늘 이렇게 무사히 결혼할 수 있어서 너무 다행인 것 같고, 앞으로 오빠 아내로서, 그다음에 또 나중에 미래의 한 아이의 엄마로서 내 역할 잘해가면서 열심히 우리 예쁘게 살았으면 좋겠어. 오빠 고마워. 그리고 사랑해. 항상 둘이 다투거나 어떤 일이 있을 때 가장 먼저 오빠가 먼저 손 내밀어 주고 사과해 주는 게 제일 좋아서 앞으로도 그렇게 이해심 많고 먼저 사과해 줄줄 아는 남편이 돼 줬으면 좋겠어. 오늘 결혼식 이후로서 평생 배우자로서 의지할 수 있고 편하게 기댈 수 있는 그런 영원한 동반자가 되었으면 좋겠네. 우리 이슬이 힘든 일도 많았고 좋은 일도 많았는데 오빠랑 이제 오래오래 연애하다가 결국 결혼에 골인 하네. 우리 이슬 오늘 펑펑 울어서 내가 너무 마음이 아팠는데 그래도 너무 이쁘더라. 결혼해서 행복하게 잘 살고 잘 살아. 사랑해. 행복해라. 이슬아, 두 번째 결혼식은 힘들 것 같아. 그러니까 잘 살아. 아니에요, 작아서 많이 울었어요. 저 많이 안 울었는데. 또 길게 헤어져. 아, 울것 같단 말이야. 울어라 카면. 그럼 울어주세요. 네? 가까이 붙어주세요. 네? 가까이 대시고. 마이크 울리면 이거 왜 우는데? 이때 바로 해야 돼. 그래, 빨리 얘기해라. 감정을 심어서 바로 네. 해야 돼. 그래, 이제 힘든 일 잊고 행복하게 잘 살아. 응, 사랑해. 대견하다, 우리 이슬이. 자, 하나, 둘, 셋 하면 잘 살아, 이렇게 해주면. 네. 하나, 둘, 셋. 잘 살아. 그렇지. 예, 이거 들어. 안녕하세요.
해주시고. 자, 좋아요. 그대로 얼굴 모아주고, 얼굴 모아주고, 얼굴 모아주고, 신부님 혼자 예쁜 척. 하나, 둘. 동길 오빠 안녕하세요. 항상 행복하고 오늘 너무너무 예뻤고 멋있었고 항상 건강하고 행복하게 잘 살아요. 빨리 조카 안겨줘요. 이슬이 이제 우는 일보다는 오빠랑 웃는 일만 더 가득하길 바랄게. 평생 행복 국민 건강. 둘째 나와서 국가 보탬 힘쓰고 안녕. 이슬아 오늘 너무 예뻤고 고등학생 때 그렇게 철없던 애가 이제 결혼을 한다고 하고 아줌마가 된다고 하니까 좀 기분이 좀 이상한데. 결혼 너무 축하해. 행복해. 잘 살아. 바쁘게 살아온 당신의 젊음의 의미를 더해줄 아이가 생기고 부모님 잘 계시고 신랑 잘 손주고 행복하게 살았으면 좋겠습니다. 잘 살아. 네. 인연 만나는 만큼 더 두 배로 더 행복하게 잘 살았으면 좋겠고 난 우리 이름 믿어. 우리 아들 믿는다. 하여튼 잘 살아. 나는 철이 없는 아들이 되어서 이곳저곳에서 깨지고 서다 외로운 어느 날 꺼내본 사진 속 아빠를 닮아 있네. 엄마 아빠 그동안 진짜 철없고 말썽 부렸던 이 아이가 어느새 어른이 돼가지고 결혼까지 했네. 그동안 정말 키워주느라 고마웠고 앞으로도 열심히 효도해서 그 은혜 꼭 갚을게. 행복하게 정말 잘 살게. 그리고 사랑해. 어느새 기울어 갈 때쯤 엄마 아빠 큰딸이 오늘 드디어 결혼을 했는데 오늘 엄마 아빠 보면서 너무 눈물이 나가지고 우느라고 고생했는데 엄마 아빠도 이제 나 시집 보내고 두 분이서 조금 더 좋은 데만 여행 다니고 앞으로는 조금 더 행복하게 잘 살았으면 좋겠어요. 그리고 나도 시집 가서 오빠랑 잘 살 테니까 너무 걱정하지 마세요. 엄마 아빠 사랑해요. 나에게 다시 돌아와서 30년 동안 저를 키우느라 고생한 어머니 아버지 정말 감사합니다. 지금까지 말썽만 피우고 아직까지 철이 안 든 못난 아들이지만 이 결혼식 이후로 누구보다도 더 자랑스러운 든든한 아들이 되겠습니다. 30년 동안 고생하신 헛되지 않도록 열심히 그리고 행복하게 잘 살겠습니다. 그동안 받은 은혜 이제는 제가 효도로 다시 돌려드릴게요. 엄마 아빠 30년 동안 한 번도 직접 말한 적이 없지만
제 마음속에는 항상 외치고 있습니다. 엄마 아빠 사랑합니다. 엄마 아빠 박수가 필요한 순간인 것 같아요. 얼마 만에 써보는 편지인지 모르겠네요. 이렇게 예쁜 드레스를 입고 옆에는 한평생 함께할 사람과 함께 단상에 서서 엄마 아빠를 바라보니 느낌이 굉장히 이상하네요. 먼저 아빠, 사실 어릴 때는 아빠가 워낙 엄하고 욱하는 성격이라서 괜히 원망스럽기만 하고 어렵기만 했는데 커갈수록 아빠가 막간 일에 많이 힘들어하고 가끔은 눈물 흘리는 모습도 보면서 아빠 많이 외로웠겠구나, 가장으로서 어깨가 많이 무겁겠구나, 그리고 예전보다 참 많이 약해졌구나 하는 생각들이 점점 들었어요. 결혼 준비하는 동안 아빠는 무심하게 굴고 별 신경 쓰지 않는 것처럼 했지만 누구보다 기뻐하고 또 한편으로는 슬퍼할 거라는 거 잘 알아요. 딸내미 시집 보낸다고 너무 서운해하지 말고 엄마랑 사이좋게 다시 두 분이서 신혼처럼 잘 지내시길 바랄게요. 아빠 사랑해요. 그리고 우리 엄마, 엄마는 그냥 이렇게 부르기만 해도 왜 눈물이 나는지. 박수 부탁드립니다. 열심히 한번만 받아드리시고. 나랑 참 많이 닮은 우리 엄마. 3년 전에 엄마가 크게 많이 아팠을 때 엄마가 엄마 암이라고 말할 때 너무 놀라서 아무 말도 못했는데 엄마 병원에 혼자 두고 집으로 돌아오는 차 안에서 살면서 가장 많이 울었던 것 같아. 늘 내 옆에서 있을 것만 같던 우리 엄마가 내 옆을 영원히 떠날 수도 있겠다라는 생각에 하늘이 무너지는 것 같았거든. 다행히 힘든 치료, 독한 약 다 참아가면서 씩씩하게 잘 견뎌줘서 지금은 건강하게 원래의 장난기 많은 도순자 여사로 돌아와줘서 너무 고마워. 큰딸이 돼서 엄마한테 애교 한번 제대로 못 부리고 좋은 곳 많이 못 데려가줘서 미안해 엄마. 세상에서 가장 사랑하는 우리 엄마. 시집 가서는 더더욱 엄마한테 잘할 테니까 너무 서운해하지 마. 앞으로도 지금처럼 계속 건강만 해주고 나 예쁘게 키워줘서 고마워. 엄마 사랑해. 동기라, 너는 우리 사위면서도 이제 우리 아들이다. 그러니까 우리는 이제 또 아들도 하나 얻고 딸도 얻었고 우린 또 더 이제 마음이 행복해졌다. 그러니까 너희들도 그래 알고 이제 열심히 살고 그래. 너희 집에도 잘하고 우리인데도 잘하고 그렇게 해가지고 이제는 변함없이 이제 우리가 인연을 맺었으니까 우리는 이제 똑같이 누가 어떻게 됐든 간 똑같이 우리 한나가 돼가지고 다 같이 이렇게 잘 이끌어갈 수 있는 우리 식구가 되길 바란다. 우리 사이, 사랑하는 우리 사이, 우리 아들, 이제는 우리 아들이 됐으니까 뭐 좀 불편한 점이 있어도 이해해주고, 있을 일도 시부모가 우리 엄마, 우리 아버지를 생각하고 잘 섬기고, 공양하고 해야 돼. 그래, 행복하게 잘 지내고, 잘 살아야 돼. 사랑해. 이슬아, 니도 이제는 하나의 가정을 꾸렸으니까 동기인데 잘하고, 서로 무슨 일이 있으면 서로 참고, 그래 가면서 풀어 나가도록 하고, 그래, 이제 이슬아, 동기라 사랑한다.
우리는 혼자가 아닌 하나가 되는 이 자리에서 참석하신 가족, 친지 여러분과 내빈 여러분 앞에서 다짐을 생각합니다. 저 이동길은 장인수를 아내로 맞아 당신의 영원한 반려자로서 항상 어른을 공경하고 항상 가족과 주위 사람들을 먼저 생각하고 서로의 가능성을 찾아 더욱 발전하는 부부가 되도록 항상 곁에서 남편으로 최선을 다하겠습니다. 저 장희슬은 이동길을 남편으로 맞아 당신의 영원한 반려자로서 시부모님 그리고 부모님을 공경하고 가족의 화목을 위해 노력하며 당신의 의견과 판단을 존중하며 사랑과 기쁨이 넘치는 가정을 이룰 수 있도록 아내의 도리를 다하겠습니다. 우리는 서로를 배려하고 더욱 사랑하고 합심하여 행복하고 모범이 되는 부부가 되겠습니다. 감사합니다. 부탁드리겠습니다. 잠깐 보셨는지 모르겠는데 진짜 깨알 같은 호흡까지 보여주신 잘 어울리는 한 쌍의 커플인 것 같습니다. 자, 이런